붙은 마음을 달래주는 여린 모든 소리 겨울의 감싸는 포근한 너의 향기 서로를 맞이하던 미소 그날이 우리에게 한꺼번에 힘겨웠었지. 매일 밤 꿈꾸던 시간들 지나온 계절이 모두 우리의 추억 나란히 떠나간다. 우리의 꿈을 아직은 빨간매도 밤이 찾아와도 매일 숨쉬고 버티며 내일 기대하며 살아가. 울리는 새벽은 지나온 우리에게 함께 걸어오는 나는 성나게 때로는 방황했었지. 손가락 비서나가던 시간들 바람에 들려온 그날의 눈부신 추억 너에게 전해온다. 우리의 꿈은 아직은 빨간로 밤이 찾아와 매일 숨쉬고 버티며 내일 기대하며 살아가. 그리고 곡을 들려드렸습니다.
이것도 참 저희 세 명이서 우림 씨를 기다리면서 작사도 하고 그리고 곡도 같이 만들고 녹음도 열심히 했었는데 이번 앨범엔 우림 씨랑 같이 4인 버전으로 앨범의 수록한 아주 뜻깊은 곡이에요. 제가 군대에서 사실 멤버들이 이 곡을 준비한 거를 이제 뭔가 약간 떨어진 입장에서 바라봤었잖아요. 근데 멤버들한테 얘기는 안 했었지만 뭔가 그때 이제 멤버들끼리 단톡방에서 이제 이 가사에 대해서 올리고 뭔가 총알을 딱 받았을 때 제가 어쩌다 딱 봤어요. 근데 그게 뭔가 그냥 이런 느낌으로 가사를 써서 곡을 만든다는 느낌이 아니라 군대에 있는 뭔가 저에게 형들이 편지를 써준 그런 느낌이었어요. 그런 의도 아닌데요. 제가 왜? 자세도 곧 봄이었어요. 맞아요. 그냥 물어주세요. 그냥 한번. 사실 이렇게 참 눈물이 없어요. 언젠가 여러분한테 제가 눈물을 좀 퍽 한번 쏟을 날이 왔으면 좋겠는데 오늘은 안 왔습니다. 근데 어쨌든 그때 그 가사를 보고 너무 고맙고 진짜 이 군생활을 잘해서 건강히 잘해서 빨리 나가서 형들 품에 안겨야겠다 이런 생각을 하게 만들었던 그런 노래인 것 같습니다. 여기 계신 2,500분의 고모신, 우리 공신 여러분들이 계셨기 때문에 여러분들이 다시 한번 저희를 기다려주시고 또 여기 와주셔서 감사합니다. 그리고 이제 다음 앵콜곡을 부르기 전에 여러분들과 기분 좋게 사진을 한번 찍으면 어떨까 싶은데요. 먼저 여러분들과 함께 저희 이 무대 너무 아름답잖아요. 오늘 고대 신전처럼 기둥도 세우고요. 여기 LED도 추가하고요. 오늘 스피커 분량을 최대치로 넣었고요. 이 부분을 같이 한번 찍으면 좋을 것 같은데 먼저 카메라맨이 오셨으니까 여러분들과 함께 찍는 시간을 먼저 마련해 볼게요. 네. 네 선생님. 다른 순서로 최대한 속도로. 네. 네. 너무 편해요. 네, 제가 서울 하면은 레거시 해주시면 됩니다. 네, 레거시에서 같이 웃어주시면 됩니다. 오, 뭐야? 그대로 모든 일들이 되지 않다는 것 잘 알고 있지만 계절이 스쳐가면 저무는 꽃처럼 당연한 일에도 슬플 때가 있어 그대 힘이 들고 지쳐 기댈 곳이 필요할 땐 내게 오면 돼요 파란 숲이 되어 언제나 변함없이 기다릴 테니 그대 힘이 들고 지쳐 필요할 때 내게 오면 돼요 커다란 숲이 되어 언제나 변함없이 난 기다릴 테니 그대 외로움에 지쳐 삶이 버거울 때면 내게 와 숨 쉬어요 내가 안아줄게요
저희가 앉아서 귀중한 공연을 봤네요. 2,500명의 시청자를 모시고 예, 이것을 보기 위해 진짜 감사합니다. 목소리가 너무 좋고 노래 너무 잘하시네요. 가수 하셔도 되겠어요. 진짜 감사합니다. 와, 너무나도 약간 비현실적인 이런 화음을 듣다 보니까. 지금 단어 잘못 비현실적인 상황이 벌어진 것 같은데 이런 걸 들으니까 비현실적인 가면 안 될 것 같습니다. 여러분과 함께 사진을 찍는 걸로 빨리. 네네. 근데 이거 하나 해보고 싶다라는 게 생겼어요. 어떤 거요? 지금 2,500분에서 네. 녹음해가지고 코러스를 깔고 싶어요. 콘서트 오신 분들은 이태리어 구로 한 번씩은 다 하실 수 있는 거죠. 아니 오늘은 뭐 안 됐지만 내일 마이크를 딱 설치해놓고 시키겠다. 세번 가면 7,500분을 그렇지 소리가 들어있거든요. 근데 이런 거는 좀 어떻게 해야 될까요? 돈 근데 음악으로 음악 해도만 해주시면 음악으로 이거까지만 딱 해주시면 내일 한번 해봅시다. 보시면 들어도 어떤 없으면 좋습니다. 네, 또 해야 될 게 굉장히 좀 재밌는 거. 예, 우리도 너무 즐겁지만 일단 우리 또 연주자분들도 뭐 하염없이 계속 앉아 계셔야 돼요. 빨리 자, 마저 할게요. 서울 하면 레거시 할게요. 하나, 둘, 셋. 서울. 레거시 사랑해 자, 서울. 사랑해 네, 오른쪽 한번 볼게요. 이 정도 되나요? 오른쪽 봐야 되나요? 봐요? 네, 알겠습니다. 자, 살짝 눈만 칠게요. 자, 하나, 둘, 셋. 서울 사랑해 할게요. 하나, 둘, 셋. 서울. 사랑해 네, 감사합니다. 이제 민망해요. 지금 앞에 선생님들 계셔가지고. 네, 감사합니다. 지금 외교를 맡고 따다니. 네, 자, 서울 하면 한 번 더 사랑해 할게요. 하나, 둘, 셋. 서울. 사랑해 감사합니다. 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 제 애교를 봐주셔서 감사합니다. 내일은 더 반갑게 선생님 되면 이렇게 핫하면서 할게요. 네. 우리 선생님들의 표정이 쉽게 풀리지 않아요. 네. 아무튼 오늘 너무너무 감사드리고요. 얼른 또 다음 곡 이어가면서 또 얘기를 한번 해보면 좋을 것 같습니다. 네, 좋습니다. 다음 곡 뭐 이렇게 들고 부를까요? 저는 아까 앉아있어서 앉아서 훅 이런 생각 했는데 예. 고음 가수한테는 절대 안 돼요. 네. 절대 안 돼요. 다른 씨 고음 가수요? 아, 맞아. 음치 이제 테너. 저희는 테너 가수 카운트 테너까지. 카운트 템 되시잖아요. 다음 곡은 저희의 이런 어떤 시간이 아주 켜켜이 쌓인 그런 곡이라고 할 수 있습니다. 저희가 이렇게 정말 친한 모습, 뭐 서로 이런저런 모습, 못 보여드린 모습들이 쌓인 그런 감정들이 담긴 곡이기도 한데요. 인연한 트리타 그래서 들려드리겠습니다.
al cielo come soprano un posto sulle verità, sulla vita che sarà e sarà qualunque il costo, la mia sola volontà. Io ti costruirò una casa e poi ti servirò come un altare. Io ti insegnerò ad andare come vanno via i cieli. L'unico fuoco, l'incendio di Popolone, nell'immensità di quel tempo che sarà, e saremo ancora quell'intimità che non entrerà. Io e quello sta bene, tutti e tre.
말씀드렸다시피 정말 오래오래 여러분들 곁에 좋은 가수로 남아서 계속 이렇게 노래를 들려드릴 수 있었으면 좋겠습니다. 오늘 이 레거시 콘서트, 심포니 콘서트가 여러분들 가슴 그리고 여러분들의 추억에 가득 남아가지고 생각만 해도 웃을 수 있었던 그런 날이었으면 좋겠습니다. 저는 사실 콘서트를 온다는 게 정말 쉬운 일이 아닌데 이렇게 자리를 가득 메워주시고 저희보다 더 크게 소리 질러주셔서 너무 감사드리고 오늘 집에 가셔서 꼭 따뜻한 쌍화차 드시고 내일 인사를 오실 수 있어요. 정말. 그러니까 꼭 쌍화차 드시고 푹 주무시길 바라겠습니다. 그리고 오늘도 정말 많은 방송 관계자 우리 또 선생님들께서 와주셨는데 우리 또 작가님, PD님 우리 또 정말 KBS 열린음악회 불후의 명곡 작가님, PD님 저희가 지금 이제 설 수 있게 만들어주신 분들이고 이제 새로운 가족을 노리고 계신 우리 또 MBC 관계자분들 모든 역할 다 맡아주셨으면 좋겠는 우리 MBC 우리 PD님, 작가님들도 와주셨습니다. 진심으로 감사드립니다. 저희 담당해주시고 계시는 또 우리 또 유튜브 많은 지금 포레스트는 아주 그냥 유튜브 출연 못 시켜가지고 안다는 우리 또 많은 거짓말입니다. 지금 저희가 오늘 계속 두드리고 있습니다. 우리 또 유튜브 관계자 PD님들도 오셨는데 진짜 진심으로 감사드리고요. 저희 진짜 앞으로 더 노력할 테니까 더 레거시 앨범도 많이 사랑해 주시고 저희 포레스텔라 활동도 많이 기대해 주셨으면 좋겠습니다. 그리고 이제 우림씨 냉장고를 부탁해가 이제 내일 나오나 오늘 오셔서 내일 혹시 모르시는 분들 계시다면 네. 집에서 건강하셨으면 좋겠습니다. 정말 갔는데 살짝 비하인드 살짝 주자면 김치 되게 맛있고 한데 혼자 먹는 게 너무 멤버들한테 미안하더라고요. 내가 멤버들을 대표해서 나왔지만 멤버들 같이 있으면 참 좋았겠다. 왜 이렇게 써요? 그런 멤버 우림씨 냉장고를 부탁해 또 많은 시청 부탁드리겠습니다, 여러분. 감사합니다. 마지막 곡은 우리 또 저희가 정말 존경하는 작곡가잖아요. 델라모레 넌시사 그리고 라이에덴이라는 곡의 작곡가인 안드레아 산드리님께서 저희를 위해서 이번에 신곡을 써주셨어요. 내일 따고 연락을 드리죠. 네. 그러거나 더 써다. 저희 유페이도 댓글도 남겨주시고 저희한테 보내주고 아주 좋은 관계를 맺을 수 있을 것 같아요. Andrea Sandri, grazie mille, grazie. amore, grazie. 전화 통화는 본인이 하시고 그런 거 요즘에는 이어폰으로 하면 자동 번역이 되더라고요. 제가 잘할 수 있거든요. 한번 연락 한번 드려보겠습니다. 설 선물 세트도 한번 보내드려야겠어요. 하루 세트로다가. 상하진 않은지. 아마 요즘 뭐 어떻게 받아주고 싶은데 쉽지 않았습니다. 언제나 지금 막형 든든합니다. 네. 마지막 곡 내난 어때? 들려드리면서 그만 인사드리겠습니다. 지난번에 일산 공연에서 제가 마이크를 객석에 건넸었거든요. 근데 이번에도 아시는 분들은 같이 따라 불러주시면 좋을 것 같아요. 스티브를 따라 보세요. 따라 부르시더라고요. 오늘 다 불러. 후렴에서요. 형님 꽤 부리네. 두 분이 열심히 부르실 때 제가 이제 마이크를 받는 줄 알겠습니다. 포레스텔라 노래는 힐팅이었거든요. 네, 오늘 잘 볼게요, 깨쟁이님. 와주셔서 여러분 진심으로 감사했습니다. 장소에서 여러분께 넬라롯데 들려드리면서 인사드리겠습니다. 여러분 지금까지 저희는 포레스텔라였습니다. 감사합니다.
Nella notte, nel silenzio, quanta vita c'è in questo mare. io sono nel destino, il tuo amore dentro di me. Penso ancora agli occhi tuoi quando cercavi solo me e non era più come prima insieme io avevo il tuo amore mio ritrovare tutte le parole che ho scritto per te amore. Nel silenzio, quanta vita c'è in questo mare. Io sono nel destino, il tuo amore. Nella notte, mentre tutto è così lontano, averti accanto mi ricordo che vive questa notte. Il tuo amore è una notte se piano, il tuo amore se va. Io sono nel destino, il tuo amore. Nella notte, nel silenzio, quanta vita c'è in questo mare. Io sono nel destino, il tuo amore. Dentro di me.